안녕하세요. 008입니다. 오늘부터 레수 ET35 유아 포크레인 작업을 실시하도록 하겠습니다. 1일차 작업은 하부 작업을 먼저 실시하도록 하겠습니다. 영상에서 보이는 모든 제품은 CNC 공정을 통해서 만들어진 제품이며 디테일과 품질은 세계 최고입니다. 좌우 트랙에 보조 휠 장착 작업을 실시하겠습니다. 보조 휠 역시 스테인리스 스틸 CNC 구조입니다. 보조 휠에는 좌우에 베어링이 장착됩니다. 체결 볼트 역시 스테인리스 스틸 미니어처 볼트입니다. 좌우 트랙 조립을 완료했습니다.